인공지능 스마트 버스가 이제 곧 완성됩니다. 안녕! 나 고구버스 고든! 어린이 친구들을 지키는 게 내 입부지! 이 고든 배지만 달면 모든 걸 해결할 수 있어! 오늘부터 나 고든이 우리 어린이 친구들과 함께 할 거야! 우쿠! 고고고고고고고고고고 우리 함께 떠나봐요 신비로운 꿈의 세계로 멋진 고든이 함께 해요 고고고고스 고든, 도와줘요! 용감하게 부를 거요 소방대장 나쁜 사람 혼내줘요 석양경찰 바다에서도, 하늘에서도 아플 때도 언제나 고고버스 우리 친구 용감하고 정의로운 고고버스 고든 대장 우릴 지켜줘요 항상 함께해요 거거거거 뿌 뿌 뿌 뿌 뿌 연날리기 우와 시우야 봐봐 내 공룡연이 날고있다 도노구 간다 간다 날아라 도노구 날아라 다른 연두든 저렇게 높게 나눈대 도노구 저쪽으로 가보자 소노 공룡연이 구름을 향해 가고있어 멈춰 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 손오공 가지마 췄 어 비가 오잖아 여러분 빨리 여기로 와서 비를 피해요 링시 조심조심 저기로 가자 다들 들어왔죠? 선생님, 시우가 없어요. 시우가 저쪽으로 갔어요. 고든, 폭우가 쏟아지는데 시우가 사라져버렸어. 도와줘. 알겠어요. 고고버스 고든, 출동합니다. 시우야, 시우야 어딨니? 이제 시우의 흔적을 찾아보자. 스마트폰 속기 가동! 찾았다! 시우의 발자국이야, 뿡뿡! 나 좀 선생님한테 데려가줘. 손오궁, 정말 날 데려가 주는 거야? 손오궁, 너 어디 가? 시우야! 시우야, 내가 왔어! 선오궁? 선오궁! 선오궁, 넌 나의 영웅이야. 네가 정말 좋아. 시우야, 나도 네가 좋아. 뿡뿡! 고든? 내 손오궁은? 내 손오궁은? 선오궁은 계속 네 손에 있었던 거 아니야? 어? 아... 어서 타! 빨리 여길 빠져나가자! 으악! 고든 스쿨! 우리 친구들, 밖에 날씨가 안 좋을 때는 아무데나 돌아다니면 위험해요. 비가 올 때는 안전한 곳에서 비를 피하도록 해요. 오늘 이야기는 여기까지. 모두 안녕! 또 만나요! 또 만나요! 또 만나요! 고고! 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 고든 대장! 친구들이 함께하는 모험은 고든이 지켜줘요! 고고! 고고!